완벽함이 아니라 완전함을 목표로 하라. 완벽주의는 일이 잘못되지 않도록 사람들과 상황을 통제하려는 것이다. 완벽주의자들은 모든 것이 순조롭기를 원하고 약간이라도 특이한 상황을 견디지 못한다. 그들은 삶의 아름다움에 집중하기보다는 자기 자신이나 남들의 결함과 불완전함에 집착하며 계속 자신과 남들을 바로잡으려고 한다. 반면에 완전함은 완성의 느낌이며 자아의 내면에서 온전해지는 것이다. 오늘 완벽주의자가 되지 말고 완전함을 추구하자.